సో ఫ్రెండ్స్ డెమో చూసారు కదా! మన సబ్‌స్క్రైబర్స్ ఒక ఇద్దరు, ముగ్గురు ఈ వీడియో చెయ్యి బ్రో అని పంపించిండ్రు. సో చూసారు కదా! సూపరొచ్చింది. మన టెలిగ్రామ్‌లో ఉంటది అండ్ ఇన్‌స్టాలో ఉంటది. అక్కడి నుంచి ఫుల్ సాంగ్‌తో చూడండి. ఎక్సలెంట్ వచ్చింది ఫ్రెండ్స్. అందరికీ నచ్చుతుంది. నచ్చితే లైక్ చేయండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్‌స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్‌ను ఆన్ చేయడం మాత్రం మర్చిపోకండి. ఇలాంటి వీడియోస్ చాలా వస్తుంటాయి. ప్రతి వీడియోని మిస్ అవ్వకుండా చూడాలంటే తప్పకుండా మన ఛానల్‌ని సబ్‌స్క్రైబ్ చేసుకోండి. అండ్ పక్కనొచ్చిన బెల్ ఐకాన్ ఆల్‌లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా ఫస్ట్ మీకే నోటిఫికేషన్ ద్వారా వస్తుంది ఫ్రెండ్స్. సో తప్పకుండా లైక్ కొట్టండి అండ్ ఛానల్‌ని సబ్‌స్క్రైబ్ చేసుకోండి. సో ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇప్పుడు ప్లస్ ఐకాన్, మీడియా, సో ఫోటోస్ మీకు నచ్చిన ఫోటోస్ ఏవైనా ఫోటోస్ యాడ్ చేసుకోవచ్చు. సో నేను ఎగ్జాంపుల్‌గా ఈ ఫోటో యాడ్ చేసి ఫోటో 3 డాట్స్ ఫిల్ కంపోజిషన్ ఏరియా ఇది బీట్ మార్క్ 3 సెకండ్ 17 మిల్లీ సెకండ్ దగ్గర ఇక్కడ వరకు యాడ్ చేసుకోండి. సో లాంగ్ ఫోటో ఉంటది. మళ్ళీ ఇక్కడ నుంచి ప్లస్ ఐకాన్, మీడియా, ఫోటో 3 డాట్స్ ఫిల్ కంపోజిషన్ ఏరియా బీట్ మార్క్ దగ్గర నుంచి కట్ చేసుకోవాలి. సో లాస్ట్ వరకు ఇదే ప్రాసెస్ ఇప్పుడు కంటిన్యూగా 1 బై 1 ఫోటోస్ యాడ్ చేసుకోవాలి. సో లాస్ట్ వరకు ఒకటే ప్రాసెస్ ప్లస్ ఐకాన్, మీడియా, ఫోటో 3 డాట్స్ ఫిల్ కంపోజిషన్ ఏరియా బీట్ మార్క్ దగ్గర నుంచి కట్ చేసుకోవాలి. సో ప్రతి దానికి ఒక్కటే ప్రాసెస్ ఇలా మొత్తం ఫోటోస్‌ని యాడ్ చేసుకోండి చివరి వరకు. సో ఇలా కంప్లీట్‌గా మొత్తం ఫోటోస్‌ని యాడ్ చేసుకోండి ఫ్రెండ్స్. నేను కొంచెం స్కిప్ చేసి మొత్తం ఫోటోస్ యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో ఫ్రెండ్స్ మొత్తం ఫోటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి షేక్ ఎఫెక్ట్ యాడ్ చేసుకోవాలి. సో దానికోసం బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇక్కడ ఫస్ట్ ఫోటో, సెకండ్, థర్డ్, ఫోర్త్ మొత్తం 4 ఫోటోస్ ఉంటాయి. ఒక్కొక్కటి క్లియర్‌గా ఎక్స్‌ప్లెయిన్ చేస్తా. వీడియోని మాత్రం స్కిప్ చేయకుండా చివరి దాకా చూడండి. సో ముందుగా ఫస్ట్ ఫోటో ఉందిగా ఈ ఫోటోని కాపీ చేసుకోండి. కాపీ, కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఒక్కటే ప్రాసెస్. సో ఫస్ట్ ఫోటో ఉందిగా దీన్ని పేస్ట్ చేసుకోండి. సో ఫస్ట్ ఫోటో పేస్ట్ చేసి కింద బ్లింక్ ఉంది కదా దీన్ని తీసేయండి. సో బ్లింక్ తీసేసి ఇప్పుడు సెకండ్ ఈ ఫోటో ఉందిగా దీన్ని పేస్ట్ చేసుకోండి. సో దీనికి బ్లింక్ అలాగే వదిలేసేయండి. సో ఇప్పుడు బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు సెకండ్ ఫోటో ఈ సెకండ్ ఫోటో ఉందిగా దీన్ని కాపీ చేసుకోండి. కాపీ, కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఒక్కటే ప్రాసెస్ చెప్తా సేమ్ ప్రాసెస్ ఫాలో అవ్వండి. సో ఇక్కడ 5 సెకండ్ 26 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటోని పేస్ట్ చేసుకోండి. సో ఈ ఫోటో పేస్ట్ చేసి మధ్యలో 3 ఫోటోస్ గ్యాప్ ఇచ్చి 4 ఫోటోస్ గ్యాప్ ఇచ్చి ఇక్కడ 8 సెకండ్ 6 మిల్లీ సెకండ్ దగ్గర పేస్ట్ చేసుకోండి. సో టైమింగ్ చెప్తా టైమింగ్ చూసుకొని యాడ్ చేసుకోండి ఫ్రెండ్స్. సో ఇక్కడ 10 సెకండ్ 4 మిల్లీ సెకండ్ దగ్గర పేస్ట్. సో మళ్ళీ ఇక్కడ 12 సెకండ్ 6 మిల్లీ సెకండ్ దగ్గర పేస్ట్. సో టైమింగ్ చూసుకొని యాడ్ చేసుకోండి ఫ్రెండ్స్. టైమింగ్ చెప్తున్నా టైం చూసుకొని యాడ్ చేసుకోండి. సో ఇక్కడ 14 సెకండ్ 7 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటోని యాడ్ చేసుకోండి. సో ఈ ఫోటో వరకు యాడ్ చేసి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సెక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు మూడవ ఫోటో ఈ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ, కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు చిన్న సైజ్ ఫోటోస్ ఉంటాయి కదా వాటిని మాత్రమే యాడ్ చేసుకోవాలి. సో ఇక్కడ 6 సెకండ్ 3 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటోని పేస్ట్ చేసుకోండి. సో మళ్ళీ దాని తర్వాత ఇంకో ఫోటో పేస్ట్. 2 ఫోటోస్ పేస్ట్ చేసి మధ్యలో ఒక ఫోటో వదిలేసి ఇంకో ఫోటో పేస్ట్. సో టైమింగ్ చూసుకోండి. టైమింగ్ చూసుకొని యాడ్ చేసుకోండి. సో ఇక్కడ ఇంకో ఫోటో పేస్ట్. సో మళ్ళీ 2 ఫోటోస్ గ్యాప్ ఇచ్చి ఇంకా ఇక్కడ 2 ఫోటోస్ యాడ్ చేసుకోవాలి. పేస్ట్. సో చిన్న సైజ్ ఫోటోస్ ఉంటాయి కదా వాటిని మాత్రమే యాడ్ చేసుకోండి. సో ఇక్కడ 12 సెకండ్ 1 మిల్లీ సెకండ్ దగ్గర పేస్ట్ చేసుకోండి. సో ఒక ఫోటో గ్యాప్ ఇచ్చి మళ్ళీ 12 సెకండ్ 17 మిల్లీ సెకండ్ దగ్గర పేస్ట్. సో ఇప్పుడు 2 ఫోటోస్ గ్యాప్ ఇవ్వండి. మళ్ళీ 2 ఫోటోస్ పేస్ట్ చేసుకోండి. సో ఇక్కడ ఈ ఫోటో వరకు పేస్ట్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్. సో మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు లాస్ట్ ఫోటో ఈ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ, కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు మిగిలిపోయిన ఎన్ని ఫోటోస్ ఉంటాయో అన్ని ఫోటోస్కి యాడ్ చేసుకోవాలి. సో ఇక్కడ ఈ ఫోటో ఉందిగా 7 సెకండ్ 6 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటోని పేస్ట్ చేసుకోండి. సో మళ్ళీ 3 ఫోటోస్ వదిలేసి ఇంకో ఫోటో పేస్ట్. మళ్ళీ సేమ్ 3 ఫోటోస్ వదిలేసేయాలి. ఒక ఫోటో పేస్ట్ చేసుకోవాలి. సో మళ్ళీ సేమ్ ప్రాసెస్ 3 ఫోటోస్ వదిలేసేయాలి. ఒక ఫోటో పేస్ట్ చేసుకోవాలి. సో కంప్లీట్‌గా లాస్ట్ ఫోటో వరకు ఇదే ప్రాసెస్.
సో 15 సెకండ్ 3 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో రికార్డ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్. ఈ వీడియో కూడా ఇంతటితో కంప్లీట్ అయినట్టే. సో చూసారు కదా ఫ్రెండ్స్, వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే లైక్ చేయండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ను ఆన్ చేయడం మాత్రం మర్చిపోకండి. లైక్ ఆర్ కామెంట్ తప్పకుండా చేయండి. సో ఇప్పుడు ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయిందిగా. షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. జై హింద్.